హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ శేషుని. టుడే వీడియోలో టాపిక్ చూసుకున్నాక ఎయిర్ కూల్డ్ ఇంజిన్ అంటే ఏంటి, ఆయిల్ కూల్డ్ ఇంజిన్ అంటే ఏంటి, లిక్విడ్ కూల్డ్ ఇంజిన్ అంటే ఏంటో తెలుసుకుందాం. జనరల్లీ ఇది తెలుసుకోవాల్సిన అవసరం ఎందుకు ఉండదంటే, మనకి దేనికి యూజెస్కి వెహికల్ తీసుకుంటున్నాము అనేది తెలుసుకొని మనకి ఏ సీసీ ఇంజిన్ కావాలనేది ఒక ఐడియా వస్తుంది. సో ఆ సీసీ ఇంజిన్లోని మనకి ఎయిర్ కూల్డ్ ఉండాలా, లిక్విడ్ కూల్డ్ ఉండాలా, లేదా ఆయిల్ కూల్డ్ ఉండాలా అనేది కూడా ఖచ్చితంగా తెలుసుకోవాలి. ఎందుకంటే వీటిని బట్టి ఇంజిన్ యొక్క పర్ఫార్మెన్స్ బాగుంటుంది, ఇంజిన్ యొక్క లైఫ్ బాగుంటుంది. సో అందుకనే మీరు ఎప్పుడైనా వెహికల్ తీసుకునేటప్పుడు మీరు తీసుకునే వెహికల్ ఇంజిన్ ఎయిర్ కూల్డా, ఆయిల్ కూల్డా, లేదా లిక్విడ్ కూల్డా అనేది ఖచ్చితంగా తెలుసుకోండి. సో ముందుగా చూసుకున్నాక అసలు వీటి డిఫరెన్స్ మనం ఎలా చూసుకోవాలంటే అందరికీ అర్థమయ్యేలా భాషలో చెప్తాను. ఎయిర్ కూల్డ్ అనుకుంటే ఎగ్జాంపుల్ ఫ్యాన్ అనుకోవచ్చు, ఆయిల్ కూల్డ్ అనుకుంటే కూలర్ అనుకోవచ్చు, అండ్ లిక్విడ్ కూల్డ్ అనుకుంటే ఏసీ అనుకోవచ్చు. సో వీటిని బట్టి మనకి ఏ చల్లదనాన్ని ఇస్తుందో అని మనకి ఐడియా వస్తుంది కాబట్టి అదే చల్లదనాన్ని మనకి ఇంజిన్కి అనేది ఇస్తుంటుంది. సో అసలు ఎందుకు ఈ అవసరమా అంటే కనుక మనం ఎక్కువగా డ్రైవ్ చేస్తుంటాం బైక్ని. సో ఎక్కువగా డ్రైవ్ చేసినప్పుడు ఇంజిన్లో ఉండే టెంపరేచర్ అనేది బాగా పెరిగిపోతుంది. సో ఆ టెంపరేచర్ని కంట్రోల్ చేసి తగ్గించడానికే ఈ ఎయిర్ కూల్డ్, ఆయిల్ కూల్డ్, లిక్విడ్ కూల్డ్ అనేది యూజ్ చేస్తుంటారు. అదే అది కనుక లేదనుకోండి, ఇంజిన్ లైఫ్ అనేది తగ్గిపోవడం, లేదా ఇంజిన్లో పార్ట్స్ అనేవి పోవడం అనేది జరుగుతుంది, అండ్ ఇంజిన్ బ్రేక్ డౌన్ అవ్వడం కూడా జరుగుతుంది. సో అందుకనే చెప్పేసి ఇవనేది యూజ్ చేస్తుంటారు. మెయిన్గా ఎయిర్ కూల్ గురించి మాట్లాడుకుంటే కనుక ఇందాక మాట్లాడుకుంటే ఫ్యాన్ అన్నాం కదా, ఫ్యాన్ జస్ట్ ఎయిర్ మాటిస్తుంది. సో మనం డ్రైవ్ చేసేటప్పుడు మనకి గాలి ఏదైతే వస్తుందో అదే గాలి ఇంజిన్ పైన గ్రిల్స్ ఉంటాయి. సో మీకు ఇలాగ సెల్స్ కింద ఉంటాయి కదా, ఈ సెల్స్లోంచి ఎయిర్ అనేది లోపలికి వెళ్ళి ఇంజిన్ని చల్లబరుస్తూ ఉంటుంది. సో దీన్నే ఎయిర్ కూల్ అంటారు. దీన్ని మ్యాక్సిమం 100 సీసీలోని 150 సీసీలో మాత్రమే యూజ్ చేస్తారు. వాటికి ఎయిర్ కూల్ ఇంజిన్లు అనేవి సరిపోతుంది. ఆ కూలింగ్ అనేది వాటికి సరిపోతుంది. హెవీ కూలింగ్ అనేది అవసరం లేదు దానికి. అందుకనే మనకి అంతకు మించి 200 సీసీ కానీ 250 సీసీలో కానీ కంపల్సరీ మనకి ఎయిర్ కూల్ అనేది సరిపోదు. మెయిన్గా చూసుకుంది, ఎందుకంటే ఇంజిన్ హీటెక్కి పోల్ది దాన్ని చల్లపరచడానికి ఎయిర్ కూలింగ్ కానీ ఈ గిల్స్ అనేవి అసలు సరిపోవు. సో తక్కువ సీసీలో ఇంజిన్ మాత్రమే ఈ ఎయిర్ కూల్ అనేది సరిపోతుంది. అండ్ ఈ ఎయిర్ కూలింగ్లో మనకు ఉన్న ప్లస్ పాయింట్ ఏంటంటే కదా, మెయింటెనెన్స్ అనేది తక్కువ, మెకానిజం అనేది తక్కువ, అంటే పెద్దగా పార్ట్స్ ఇవ్వాల్సిన అవసరం ఏమి ఉండదు. కాబట్టి ఈజీగా దీనికి మనం మెయింటెనెన్స్ చేయక్కర్లేదు. హ్యాపీగా అయితే మనం డ్రైవ్ చేసుకోవాలి. ఎందుకంటే తక్కువ సీసీలో ఇంజిన్లో ఉంటుంది కాబట్టి దీనికి మనకు పెద్దగా ఖర్చు అయితే ఉండదు. ఇంకా నెక్స్ట్ చూసుకుంటే కనుక ఆయిల్ కూల్ గురించి. సో ఆయిల్ కూల్ అనేది ఏ విధంగా వర్క్ చేస్తుందంటే, మనం ఇందాక ఆయిల్ కూల్ అంటే కూలర్ అనుకున్నాం కదా, కూలర్ ఎలా పనిచేస్తుంది, మనం వాటర్ వేసామంటే పైపుల ద్వారా మనకి పక్కన ఉన్న మెసెస్ ఏముంటాయో ఆ మెసల్లోకి వెళ్ళి దాని నుంచి మనకి వాటర్ అనేది ఫ్లో అవుతూ ఉంటే మనకి గాలి అనేది చల్లగా వస్తుంటుంది. సేమ్ ఇందులో కూడా అలాగే మెకానిజం అనేది జరుగుతుంది. ఈ ఇంజిన్ ఆయిల్ ఏదైతే ఉందో పైప్స్ ద్వారా కూలర్లోకి వెళ్ళి కూలెట్లోకి వెళ్ళి అక్కడ ఎయిర్ బయట నుంచి వచ్చే ఎయిర్ అనేది అక్కడ తగలడం వల్ల ఈ ఆయిల్ అనేది కూల్ అవుతుంటుంది. సో కూల్ అయిన ఆయిల్ మళ్ళీ ఇంజిన్లోకి వెళ్ళడం వల్ల ఇంజిన్ అనేది చల్లబడుతుంటుంది. సో ఈ ప్రాసెస్ ఉంటుంది. మళ్ళీ హీటెక్కిన ఆయిల్ అనేది మళ్ళీ కూలర్లోకి వెళ్ళడం, అక్కడి నుంచి మళ్ళీ కిందకి అయితే రావడం. సో ఈ విధంగా మీరు ఈ పిక్చర్లో చూసిన విధంగా సర్క్యులేట్ అనేది అవుతూ ఉంటుంది. సో ఈ విధంగా ఆయిల్ కూల్ ఇంజిన్ అనేది మనకి కూలింగ్ అనేది జరుగుతుంటుంది. అండ్ ఇది చూసుకుంటే కనుక మనకి 200 సీసీ అండ్ 180 సీసీలో అయితే యూజ్ చేస్తుంటారు. అండ్ ఇంతకు మించి ఎక్కువ అంటే మనకి 300 సీసీలో గట్ట అయితే ఈ ఆయిల్ కూల్ అనేది అస్సలు పనిచేయదు. అక్కడ లిక్విడ్ కూల్ సిస్టమ్ అనేది కంపల్సరీ ఉండాలి. సో అలాగని ఇది 100 సీసీలో అయితే ఎక్కువైపోతుంది కూలింగ్, దానికి అవసరం లేదు. మ్యాక్సిమం 200 సీసీ, 180 సీసీ, 150 సీసీ కూడా కూలేటే కావాలి. అండ్ మీరు ఎప్పుడైనా సరే 200 సీసీ 180 సీసీ బైక్స్ తీసుకున్నప్పుడు ఆయిల్ కూల్ ఉండేలాగా అయితే చూసుకోండి, అది సరిపోతుంది. లిక్విడ్ కూల్ కూడా అవసరం లేదు దానికి. నన్నట్టే లిక్విడ్ కూల్ ఉన్నా మంచిదే, బట్ ఆయిల్ కూల్ అయితే సరిపోతుంది అన్నమాట. సో ఆ విధంగా అయితే గుర్తుపెట్టుకోండి. అండ్ దీని మెయింటెనెన్స్ అనేది ఎయిర్ కూల్తో చూసుకుంటే కొంచెం ఎక్కువ ఉంటుంది, అండ్ లిక్విడ్ కూల్ చూసుకుంటే తక్కువ ఉంటుంది అన్నమాట. సో ఈ విధంగా అయితే వర్క్ చేస్తుంటుంది. అండ్ ఇంకా లిక్విడ్ కూల్ సిస్టమ్ చూసుకుంటే కనుక మనకి దీంట్లో మనకి కూలేట్ ఉంటుంది, రేడియేటర్ ఉంటుంది, వాటర్ పంప్ ఉంటుంది. ఈ లిక్విడ్ కూల్ సిస్టమ్ అంటే మనం ఇందాక చెప్పుకున్నాం కదా, ఏసీ ఏ విధంగా పనిచేస్తుంది, అది మనకి ఎంత చల్లగా వస్తుంది రూమ్లో, సేమ్ అదే విధంగా ఇంజిన్ కూడా బాగా కూలింగ్ ఎక్కించుతుంది. అంటే ఇది హై పర్ఫార్మెన్స్ బైక్స్లో యూజ్ చేస్తుంటారు. హెవీ సీసీలు ఉన్న ఇంజిన్లో అయితే కూలేట్ అనేది కంపల్సరీ యూజ్ చేస్తుంటారు. అంటే మీకు ఇంచుమించుగా చూసుకుంటే కనుక 200, 250 అండ్ 300 సీసీల్లో కూడా మనకి ఇది అనేది యూజ్ చేయడం అయితే జరుగుతుంది. సో ఇది ఏ విధంగా ఉన్నదే మీకు పిక్చర్లో చూపిస్తాను, అక్కడి నుంచి అయితే మీరైతే చూడండి. అండ్ దీనివల్ల ఏంటంటే ఇంజిన్ లైఫ్ అనేది కూడా ఎక్కువ బాగుంటుంది. అండ్ మన పర్ఫార్మెన్స్ కూడా రన్నింగ్లో కూడా మీరు ఎంత
స్పీడ్గా వెళ్ళిన టెంపరేచర్ పెరిగి కొలది ఇది కూల్ చేస్తూ ఉంటుంది అన్నమాట. సో ఈ విధంగా అయితే ఇదైతే వర్క్ చేస్తుంటుంది. దీని యొక్క మెయింటెనెన్స్ కూడా ఎక్కువనే చెప్పుకోవాలి. మిగతా రెండిటితో పోల్చుకుంటే కనుక మనకి ఈ కూలేట్ అనేది మార్చుకుంటూ ఉండాలి, కంపల్సరీ రేడియేటర్ చెక్ చేసుకుంటూ ఉండాలి, వాటర్ పంప్ అని చెక్ చేసుకుంటూ ఉంటుంది. ఎప్పటికప్పుడు మనం మార్చుకుంటూ ఉంటే కనుక ఇంజిన్ అనేది పర్ఫార్మెన్స్ బాగుంటుంది అండ్ ఇంజిన్ కూల్ చేయడం కూడా చాలా వరకు ఉంటుంది. సో దీన్ని బట్టి మీరు ఏ సీసీ ఇంజిన్ తీసుకుంటున్నారో చూసుకోండి. సో మీరు ఒకవేళ 100 సీసీ నుంచి 150 సీసీ అయితే కనుక మీకు ఎయిర్ కూల్ అనేది సరిపోతుంది. లేదు మీరు 180 సీసీ అండ్ 200 సీసీ అయితే కనుక ఆయిల్ కూల్ తీసుకొని అంతకుమించి ఎక్కువ 250 సీసీలో ఉన్న ఆయిల్ కూల్ ఇంజిన్ ఉందనుకోండి, దాన్ని తీసుకోకండి, లిక్విడ్ కూల్కి వెళ్ళిపోండి. లిక్విడ్ కూల్ ఉన్న ఇంజిన్ తీసుకోండి, దానివల్ల ఏంటంటే ఇంజిన్ ఎక్కువ చల్లబడుతుంది. సో ఇంజిన్ ఎప్పుడైతే టెంపరేచర్ పెరిగి కూలింగ్ చేస్తూ ఉందో ఇంజిన్ లైఫ్ అనేది ఖచ్చితంగా చాలా వరకు బాగుంటుంది. సో మీకు ఇది క్లియర్గా అర్థమైంది అనుకుంటాను. ఈ వీడియో కనుక నచ్చితే కనుక ఖచ్చితంగా లైక్ అయితే చేయండి ఫ్రెండ్స్. ఎవరు లైక్ చేయట్లేదు, చూసి వెళ్ళిపోతున్నారు. సో ఖచ్చితంగా లైక్ అయితే చేయండి. అండ్ ఇలాంటి మరిన్ని వీడియోల కోసం మన ఛానల్ అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. మీకు కొంచెం టైం ఉందనుకుంటే కనుక ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ అయితే చేయండి. సో మరొక వీడియోతో మళ్ళీ కలుసుకున్నాం. అంతవరకు see you, bye bye, safe drive, be happy.